좋아요와 구독버튼 꾹 눌러주시고 알림 설정도 함께 부탁드리옵니다 그러면 중부 앞머리 요거가 요게 기본 상단이에요 여기 위에 있는게 덩다쿵쿵따쿵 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 덩다쿵쿵쿵따쿵 요거가 요것만 가지고 해도 돼요 요게 이제 교과서 속 그거예요 요거만 가지고 한번 해볼게요 기본 상단만 가지고 덩다쿵쿵따쿵 일단 장단을 먼저 한번 해볼까요 덩다쿵쿵따쿵 시작 덩다쿵쿵따쿵 덩다쿵쿵쿵 덩다쿵쿵쿵쿵 gak 요거는 덩다쿵쿵쿵따쿵 아قد 똑같은 덩다쿵쿵쿵따쿵이죠 Et 이렇게 치면 안돼요 노래하고 안맞아요 ema 다섯 번만 해볼게요 노래를 하면서 아리 아리 시작 한글자막 by 한글자막 by 한글자막 by 한글자막 by 한효정 한글자막 by 한글자막 by 한효정 한글자막 by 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 한글자 아리아리이 쓰리쓰리이 아라 한 번 한 장당 쳤는데 아라리오 이거예요 아리아리이 쓰리쓰리이 아라리오 이렇게 가거든요 그 다음에 아리아리이 고개로 넘어간다 이거거든요 아리아리이 쓰리쓰리이 아라리오 아리아리이 고개로 넘어간다 이렇게 있는 거예요 이거는 엄머리 간다는 십박으로 되어 있어요 삼이삼이 이거는 불규칙하게 되어 있죠 삼이삼이 이렇게 삼이삼니라고 되어 있는데 봉딱풍 풍딱풍 봉딱풍딱풍딱 봉딱풍딱풍딱풍딱 봉딱풍딱풍딱풍 봉딱풍딱풍 Worth 봉딱풍딱풍딱풍 그 다음에 봉궁딱풍딱풍 시작 덩붕따풍따풍따풍 그렇죠? 덩붕따풍따풍 덩붕따풍 덩붕따풍 지금처럼 치면 돼요 덩붕따풍따풍 따풍 덩붕따풍 끌면 계속 아리아이 쓰리쓰리 아아이 이것까지 시작 허рал 덩붕붕 다시 한번 시작 덩붕따풍 땅 언니 Skeld 덩붕따풍따풍 است 노래하고 해내면 이게 또 어려워요 그쵸? 두 가지를 같이 하니까 아리 아리 스리 스리 아리오 시작 조금 비슷하게 놀라 그러는 거 같아요 이거는 뭐 기덕 이렇게 안 들어가니까 좀 쉬운 거 같은데 다시 한 번 시작 지금 조금 나지셨어요 얼떨게 하려고 했어요 우연히? 다시 한 번. 확실하게 해야 되겠네요. 시작 끝만 맞춘 거 아니지? 화를 맞춘 그 다음에 아리아리 이 고개로 넘어간다 맨 밑에 거. 위에 거 한 번 하고 아리아리 이 고개로 이거예요. 시작 아리아리 이 고개로 어떤 게 더 어려우세요? 이거랑 이거랑? 밑에 뭐가 어려우세요? 이게 정말 어려워서 하기 힘들다. 그러면 이거 두 개만 갖고 해도 돼요. 이거 빼고 어떻게 했냐면 아리아리 슬리 슬리 아리오 아리아리 이 고개로 넘어간다 이렇게 해도 돼요. 이거를 빼고. 이거 빼고서 이거 두 가지만 같이 해도 돼요. 근데 여기다가 이거 하나를 마지막에 이거 하나를 더 넣을 거예요. 그러니까 꼭 이렇게 해야 되는 건 아니에요. 법은 아니에요. 그러니까 나는 이게 정말 힘들어요. 너무 힘들어. 그러면 그냥 이거 두 가지만 아주 힘들어요. 아리아리 슬리 슬리 아라리오 아리아리 이 고개로 넘어간다 근데 이렇게 해봐야 돼요. 이렇게 해봐야 돼요. 이게 힘들면 안 하셔야 돼요. 근데 이게 재미있죠. 근데 이게 재미있죠. 다시 한 번 해볼까요. 아리아리 리슬 리슬 시작 다시 한 번 해볼까요. 아리아리 리슬 리슬 시작 아리아리 이 고개로 넘어간다 손으로 이렇게 쓸 거예요. 꼬무운 욱 imperium 덩궁따 Surf이 3 mod 한번 더 덩궁따 펜 동쿵따쿵따쿵따쿵따쿵 입으로 대면 손도 대는데 그러면 부업으로 하면서 해볼까요 어떻게 하냐면 동따쿵쿵따쿵 동따쿵따쿵따쿵 동따쿵쿵따쿵따쿵따쿵따쿵 다시 한 번 이걸로 노래를 하는 거야 시작 동따쿵쿵따쿵 동따쿵따쿵따쿵 동따쿵쿵따쿵 동따쿵따쿵따쿵따쿵따쿵 근데 왜 이걸 하니까 노래가 좀 늘어져요 동따쿵쿵따쿵 동따쿵따쿵따쿵 동따쿵쿵쿵따쿵 동따쿵따쿵따쿵따쿵 다시 한 번 동따쿵 시작 동따쿵쿵따쿵 동따쿵쿵따쿵 동따쿵쿵쿵따쿵 동따쿵쿵따쿵 동따쿵쿵따쿵 이렇게 이렇게 하면 안 맞어 동따쿵쿵따쿵따쿵 이렇게 빨리 빨리 붙여야지 동따쿵따쿵따쿵 이렇게 하면 안 맞어 동쿵따쿵따쿵따쿵 이렇게 해야지 한 번 더 시작 동따쿵쿵쿵쿵따쿵 동따쿵쿵따쿵 동따쿵쿵쿵따쿵 동따쿵쿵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 쿵 한글자막 by 박진희 한글자막 by 박진희 한글자막 by 박진희 한글자막 by 박진희